ถึงติดตามผู้ใหญ่บ้านฟินแลนด์ ทำไมถึงชอบผู้ใหญ่บ้านฟินแลนด์ ทำไมถึงชอบค่ายเพลงโตเกียวมิวสิกนะฮะ หลายคำถาม หลายคนก็เคยถาม สมหญิงก็มาคอมเมนต์ถามนะฮะ ก็รู้สึกว่าก็สิเคยเว้าเคยตอบไปหลายครั้งแล้วนะฮะ รอบนี้ก็สิมาเว้าอีก สำหรับคนที่มาติดตามใหม่ คนที่บ่รู้จักนะฮะ บางคนก็หาว่าไปเกาะกระแสเพิ่นนู่นนี่นั่น หมู่เจ้าขา นะฮะ ก็เป็นเรื่องจริงนั่นแหละ ก็ไปเกาะกระแสเพิ่นนั่นแหละ เพิ่นดัง อยากกินน้ำก็ไปตักเอาอยู่โอ่งซั่นตั่ว อยากดังก็ไปหาคนดังซั่นตั่ว แม่นบ่ซั่น เพิ่นบ่ดังข้อยก็บ่ไปหาเพิ่นแหล้ว นะคะ นั่นแหละ มันเป็นสัจธรรม เป็นง่ายๆ นะฮะ หนึ่ง เพิ่นดัง เฮาก็ไปหาเพิ่น หิวน้ำ เฮาก็ไปกินน้ำอยู่โอ่ง ฮ้อน เฮาก็ไปอาบน้ำ ฮ้อน เฮาก็เปิดพัดลม แม่นบ่ซั่นน่ะ นะฮะ ทุกสิ่งทุกอย่างก็เป็นจั่งซี้ หมู่เจ้าขา แต่บางคนก็ดังมากๆ เด้ ดังคือกันเด้ ดังคือผู้ใหญ่บ้านฟินแลนด์ ดังกว่าผู้ใหญ่บ้านฟินแลนด์ก็ยังมีเนาะ แต่ว่าสมหญิงก็ยังไม่ได้ไปหาเขาเจ้า ยังบ่ได้ไปมั่วคือโตเกียวมิวสิกนะฮะ มั่วพะนะ ไปให้กำลังใจเพิ่น เพิ่นไปไสมาไส เพิ่นเดินทางมาดูแถว เฮาไปกำลังใจเพิ่นนะฮะ เพราะว่าเรามีความรู้สึกชื่นชอบผู้ใหญ่บ้านฟินแลนด์ ตั้งแต่สมัยเพิ่นอยู่ที่ประเทศฟินแลนด์ ไปเก็บบัวบุรี ตำบักหุ่ง กินมันหมากทุเรียน บักทุเรียนไปนี่พ่อพุ้นล่ะ หมู่เจ้าขา นะฮะ เราชอบในความสามารถ ความสามารถเพิ่น เพิ่นเนี่ย เห็นบ่ เพิ่นเฮ็ดคลิปเฮ็ดหยัง จากคนดูหนึ่งคน สองคน สามคน จนซุมื้อนี้มีผู้ติดตามเป็นล้านนะฮะ ล่าสุดนะฮะ ช่องทิติวุฒิเนาะ มีผู้ติดตามตั้ง 1.5 ล้านเด้อ หมู่เจ้าขา ไม่ใช่ธรรมดานะ เก่งขนาดไหนนะ มีความสามารถขนาดไหน เห็นบ่ เพิ่นเว้าอีหยัง เฮ็ดอีหยังออกมา เว้าแบบใด ให้คนมานั่งเบิ่ง ให้คนมานั่งยิ้ม ให้คนได้ชื่นชอบในการเฮ็ดของเพิ่นต่างๆ นานา เฮ็ดหยังก็ตามที แม้สิตำบักหุ่ง แม้สิเฮ็ดแนวกิน หมู่เจ้าขา นะฮะ นะ หลายคนเลย สมหญิงยืนยันได้เลยว่าหลายคนชื่นชอบผู้ใหญ่บ้านฟินแลนด์นะ ในความน่ารัก ในความเฮ็ดหยังก็ออกมาตลก ออกมาดูดี แม่นบ่ นะ สำหรับคนบางคนเฮ็ดคลิปมาดีปานใดนะฮะ หมู่เจ้าก็บ่ได้ไปนั่งเบิ่งจนจบเด้ อันนี้เพิ่นเฮ็ดมา 5 นาที 10 นาที 6 นาที เราก็นั่งดูจนจบเด้ จนเพิ่นประสบความสำเร็จฮอดมื้อนี้ เห็นบ่ เพิ่นเฮ็ดค่ายมานะฮะ ได้ปีนิดๆ นะ หมู่เจ้าขา ได้ปี 2 เดือน 3 เดือนเนาะ ร่วมเดือนเมษานี่ก็สิเป็น 2 เดือนก็ได้ ก็ว่าได้ หมู่เจ้าขา ค่ายเพลงโตเกียวมิวสิก ตอนนี้เพิ่นก็ตั้งอยู่ที่อำเภอเมือง จังหวัดขอนแก่น หมู่เจ้าขา เห็นบ่ เฮ็ดมาปีเดียว เห็นเป็นรูปเป็นร่างเลย ผู้ชายคนนี้ ผู้ใหญ่บ้านฟินแลนด์คนนี้ เป็นไอดอลของสมหญิงก็ว่าได้นะฮะ ถึงเราจะไม่เก่งเหมือนท่าน เหมือนลาวนะฮะ แต่ว่าเฮาก็เอาชีวิตมาปรับใช้ในการเฮ็ดการทำ การทำคลิปนะ ให้แม่ๆ ให้ท่านๆ ได้รับชมรับฟัง บางคนก็มองโลกแต่ในแง่ลบนะ เฮาก็มองบวกได้ด้วยนะฮะ ว่าสมหญิงเนี่ยนางก็เก่งแล้วล่ะเนาะ นางก็เฮ็ดเป็น นางก็เฮ็ดทำจั่งซี้ แม่นบ่ ก็เอาคนนั้นมาจับทำ เอาคนนี้มาจับทำ มาปรับเปลี่ยน มาปรับเปลี่ยน ปรับแปลงเอานะ หมู่เจ้าขา เห็นบ่ ผู้ใหญ่บ้านฟินแลนด์น่ะ เห็นไหม ทำอะไรก็น่ารัก เห็นบ่ ลูกเพิ่นสองคนก็ตาฮักตาแพงแท้ ลูกสองคนเพิ่นเอามาลง เห็นบ่ นั่นแหละ เพราะว่าความน่ารัก ทุกคนรักพ่อ ฮักพ่อเขาก็ฮักลูกเขานำ บาดนี้สมาชิกในค่ายเพลงโตเกียวมิวสิกนี่ หลายๆ คน หลายๆ ท่านนะคะ คันสิเอ่ยชื่อก็สิเอ่ยบ่เบิด คันเอ่ยชื่อซุคนนี่ หมู่เจ้าขา หมู่คลิปนี่บ่จบง่ายเด้ นะ ทุกคนขยันเก่งนะฮะ เป็นทั้งศิลปินนะ บางคนก็ทั้งศิลปิน ทั้งเต้น ทั้งร้อง เอาเบิดซุอันซุอย่างนะฮะ พอเสร็จจากงานก็ฮู้จักขายของมาค้าขายนะฮะ อย่างเช่นครูชินจังนะคะ เห็นบ่ เอาแบบอย่างผู้ใหญ่บ้านฟินแลนด์ เอาแบบอย่างพ่อ ว่าหลายคนก็เอิ้นพ่อเนาะ พ่อบิ๊ก บอสบิ๊ก หมู่เจ้าขานะฮะ นี่แหละทั้งหมดทั้งมวล เฮาชื่นชอบ เฮาถึงได้เดินเข้าไป เว้าเรื่องของเพิ่น สำหรับคนผู้ใดสิมองว่าเกาะกระแสเกาะนู่นเกาะนี่ บ่เป็นหยังหมู่เจ้าขา สมหญิงก็เว้าแต่ผู้เพิ่นดังนั่นล่ะ เหนือง เว้าเล่นหมู่เจ้าขา เว้าถึงผู้เฮามักเฮาชอบนะคะ เพิ่นก็ดังมาอีหลีล่ะ ดังจริงๆ ผู้ใหญ่บ้านฟินแลนด์เนาะ นะคะ หลายคนดังกว่าหั้น สมหญิงก็ยังบ่ค่อยไปเว้าหมู่เจ้าขา เฮาก็เบิ่งอยู่ว่าเฮารักใครชอบใคร และใครที่เป็นกันเองกับเรา ใครให้เราเข้าถึงนะฮะ สำหรับผู้ใหญ่บ้านฟินแลนด์ เฮาสามารถเดินไปหน้าเวทีหลังเวทีหาเพิ่นนะฮะ และทีมงานเขาเจ้าก็ให้การต้อนรับเป็นอย่างดี บ่ให้เฮาน่ะรู้สึกเก้อเขิน บ่ให้เฮาอะรู้สึกอึดอัด หมู่เจ้าขา จริงๆ ทุกอันทุกอย่างที่เว้ามาเนาะ ขออนุญาตเอ่ยชื่อหึงยายแบมแบม เห็นบ่นะฮะ เพิ่นเป็นเอฟซีมาตั้งใดแต่ใด เห็นบ่ เพิ่นก็สนับสนุน สุดท้ายเพิ่นก็ไปไสมาไส เพิ่นก็เข้าหานะฮะ ผู้ใหญ่บ้านฟินแลนด์ก็เอ่ยชื่อ พูดถึงตลอดนะคะ เพราะยายแบมแบมก็เป็นเอฟซีตัวยงยงยงมากๆ เลยเนาะหมู่เจ้านะ เพิ่นก็ติดตามมา เพิ่นก็รู้จักความเคลื่อนไหว คือไปความเป็นไปเป็นมานะฮะ แต่สมหญิงน่ะ ก็มาขาดตอนตรงที่ช่วงที่เพิ่นไปอยู่กับ อยู่ที่ยโสธรน่ะ แล้วก็มาขาดตอนอยู่ช่วงหนึ่ง เพราะว่าชีวิตประสบปัญหาในเรื่องครอบครัว เรื่องการเงินการหยังแหน่นะฮะ ไม่มีเวลาเล่นโซเชียล ไม่มีเวลาดูอะไรเลย ก็เลยตั้งใจทำมาหากินหมู่เจ้าขา ในทางแบบอื่นนะฮะ ในโซเชียลเฮาก็มีบ้างประปรายนะฮะ ก็เบิ่งแหน่ผ่านๆ แต่เราบ่ได้ติดตามจนว่ารู้ลึกนะหมู่เจ้าขา แต่สุดท้ายทั้งหมดทั้งมวลเราก็ตามไปตามมา รักชื่นชอบในความนะฮะ ความแบบเฮ็ดของเพิ่น พัฒนาของเพิ่นส่วนสุอย่าง เห็นบ่หมู่เจ้านะฮะ ทุกคนก็ต้องได้เห็นอย่างที่สมหญิงเว้านะคะ แล้วก็ฝากไว้นำ ผู้ใดบ่มักนะฮะ ก็บ่ต้องมาฮ้ายมาว่ากันเนาะ คอมเมนต์ติติงได้นะฮะ แต่อย่าแรงนะฮะ ให้เกียรติกัน เฮาเป็นคนไทยนำกัน หมู่เจ้าขา เป็นคนอีสานนำกัน ฮักแพงกัน เฮาต้องเคารพในการตัดสินใจ ว่าข้อยชอบผู้ใด เจ้ามักผู้ใด เจ้ามักผัวเจ้าบักคักบักแฮงหนึ่ง ข้อยยังบ่ได้ไปมักนำเจ้า แม่นบ่ซั้น เจ้าว่าผัวเจ้าหล่อคือหยังนี่ ข้อยก็ยังบ่ได้มักว่าผัวเจ้าหล่อ แม่นบ่ นั่นแหละ เราต้องมองบวก มองเป็นกลางเข้าไว้นะ อยากสิมาคอมเมนต์ติติงว่าตรงนี้ไม่ดี ตรงนี้ไม่ดี พูดใหม่นะ แบบนั้นแบบนี้ ได้ตามสบายเลยค่ะ สมหญิงยินดีที่จะปรับปรุงและแก้ไข ขอบคุณครับ